평창 동계올림픽 성공기원 2017 드림 콘서트. 정말 깨어나고 싶지 않은 꿈 같은 시간이었습니다. 네, 이제 마지막으로 전 출연자들이 다 함께 평창 동계올림픽의 성공을 기원해서 인사드리겠습니다. 자, 끝까지 함께 해주신 여러분 다시 한번 감사합니다. 김정대! 전하라! 김정대! 인지소녀도 보이고요, 라붐도 보이고, 다이아 여러분 반갑습니다. 믹스도 보이고, 소니키, 다리나 아저씨 있습니다. 엑소 왜 뒤에 있어? 앞으로 좀 나오면 안 돼? 그러면 두 번째까지 리허설을 끄셔도 됩니다. 네. 최승철! 김정대! 평창 동계올림픽 성공기원 2017 드림 콘서트. 정말 깨어나고 싶지 않은 꿈 같은 시간이었습니다. 네, 이제 마지막으로 전 출연자들과 함께 평창 동계올림픽 성공을 기원해서 인사드리겠습니다. 자, 끝까지 함께 해주신 여러분 다시 한번 감사드리면서 제가 사랑한다 그러면 대한민국이라고 외쳐주시고요. 평창 동계올림픽 하나 파이팅을 외치면 인사드리겠습니다.